오늘 정말 유익한 시간이었고요. 제 자신도 몰랐던 그 코 안쪽에 안 좋았던 부분에 대해서도 제가 알게 되고 깜짝 놀랐습니다. 이쪽으로 좀 더 공부를 많이 하고 스킬을 많이 익혀서 많은 환자들한테 도움이 될 수 있도록 열심히 연구하겠습니다. 진료실에서 많은 분들 만나고 있는데요. 그분들 중에 본인이 실제로 코에 어떤 문제가 있다고 느끼시지 않는데도 이 여러 가지 증상을 묻다 보면 코와 관련된 증상을 갖고 있는 경우가 많습니다. 오늘 그 코 하나만 가지고도 굉장히 온몸의 여러 증상들을 이제 개선시킬 수 있다는 걸 좀 배웠고요. 그리고 좀 더 이 직접 실습을 통해서 진료할 때 정말 코에 대한 문제를 어떻게 해결할지 좀 더 구체적으로 배울 수 있었습니다. 오랜만에 이유정 선생님도 뵙고요. 그동안 제가 하면서 몰랐었거나 잘못했었던 부분 바로잡을 수 있어서 좋았고요. 그리고 이 코라는 이 단일 이 구조물이 이 얼굴 전체는 물론 몸의 전반적인 그 건강 상태도 다 연관이 된다는 게 오늘 다시 한번 느끼게 됐고요. 앞으로 잘 한번 저도 익혀서 이렇게 비염이나 축농증으로 고생하는 환자분들한테 도움이 됐으면 좋겠습니다. 예, 이상입니다. 네, 다양한 방법으로 그 비염이나 아니면은 이 머리 쪽 질환들을 그 노력에 의해서 이렇게 많은 방법 루트들을 찾아가는 것들이 제일 감명 깊게 들었고요. 그 세세한 방법들도 많이 좋은 방법들이고 이것들을 한의원에서 제대로 잘 쓸 수 있으면은 치료가 잘 될 것 같다고 생각이 들어서요. 한의원에서 한번 적용해 봐야겠습니다.